చూడండి, ఇందులో సర్ఫ్ వేసుకోవాలండి. ఫస్ట్ దాంట్లో మధ్య దాంట్లో కంఫర్ట్ అనుకుంటే కంఫర్ట్ వేయచ్చు, లేదంటే లేదండి. మధ్య దాంట్లో వేసిన తర్వాత క్లోజ్ చేసేయండి. క్లోజ్ చేసి అది మిషన్ ఆన్లో ఉన్నంతసేపు ఆ ట్యాప్ ఓపెన్లో ఉండాలి. ఇంకా అలా ఉంచేయండి పర్మనెంట్గా, ప్రాబ్లం ఉండదు. తర్వాత స్విచ్ ఆన్ చేసి ఇక్కడ పవర్ ఆన్ చేసి, ఇది పవర్ బటన్, ఇది ఆన్ చేస్తే టోటల్గా మిషన్ ఆన్ అవుతుంది. ఇలా ఆన్ అవుతుందండి. మీకు రెగ్యులర్గా అన్నీ ఇందులో కావాలనుకుంటే కనుక ఇక్కడ మిక్స్ ఉంది కదండి, గీత గుర్తు పెట్టుకుని పైన 1 2 3 మిక్స్లో పెట్టుకొని స్టార్ట్ చేసేటప్పుడు ఇక అన్నీ ఇందులో కావాలనుకుంటే, అంటే ఉతకడం, జాడించడం, ఆరబెట్టడం అన్నీ ఇందులో కావాలనుకుంటే మిక్స్ పెట్టేసి స్టార్ట్ చేస్తే సరిపోతుంది. మూడోది లేదు మీరంటే ఎక్కువ మురుగుని బట్టలు అటువంటి ఏమైనా ఉంటే అలా, అంటే ఇప్పుడు సపోజ్ కాటన్ బట్టలు ఉన్నాయనుకోండి, ఓన్లీ కాటన్. అలాగే అంటే ఇప్పుడు ఇది ఆన్ చేసిన తర్వాత అండి ఓన్లీ కాటన్ బట్టలు ఒకటే వేస్తారు. అప్పుడు ఆన్ చేసి కాటన్లో పెట్టుకోవాలి. కాటన్లో పెట్టి ఇక్కడ వేడి నీళ్ళు ఇవన్నీ కూడా ఆటోమేటికల్గా సెలెక్ట్ అవుతాయండి. అంటే మీకు ఎన్ని చెప్తే కన్ఫ్యూజ్ అయిపోతారు. దాని గురించి ఏంటంటే మీకు ఇక్కడ సెలెక్ట్ చేసుకున్న దాన్ని బట్టి ఇక్కడ సెలెక్ట్ అవుతుంది. మీరు స్టార్ట్ నొక్కేయటమే ఈజీగా ఉంటుంది మీకు. తర్వాత అంటే ఇప్పుడు మిక్స్ అంటే అన్ని బట్టలో కలిపండి. ఈజీ గేర్ అంటే పల్సన్ బట్టలో, డ్యూట్ అంటే దుప్పట్లో ఏమైనా వేస్తే ఇందులోనే. నాలుగవది ఎలర్జీ గేర్ అంటే ఇప్పుడు ఇంట్లో పెద్దవాళ్ళు అటువంటివి అంటే కొంచెం వాళ్ళు బట్టలని కొంచెం డస్ట్ అది అవుతూ ఉంటుంది, దాని గురించి ఎలర్జీ అందులో పెట్టుకోవాలి, లేదంటే అవసరం లేదు. స్టీమ్ బేబీ స్టీమ్ కేర్ అంటే ఇప్పుడు ఇందులో స్టీమ్ వాష్ అని చెప్పారు కదండి, మీకు ఆవిరితో వాష్ చేస్తుంది. ఈ ఆప్షన్లో పెట్టుకుంటే ఈ వీటిలో ఏంటంటే ఆవిరితో చేయదు, కానీ ఈ ఆప్షన్లో ఏంటంటే ఆవిరితో చేస్తుంది అనమాట. ఆవిరి పట్టి మురికి ఎక్కువ ఉన్న బట్టలు ఆవిరి పట్టి మీకు వాష్ అనేది బాగా చేస్తుంది. లాస్ట్ది ఈ స్పోర్ట్స్ వేర్ అంటే మామూలు జాగింగ్కి వెళ్ళి కానీ పిల్లల బట్టలు బాగా ఎక్కువ మురుకున్నాయి కానీ ఇందులో వేసుకోవచ్చు. జెంట్ల కేర్ అంటే ఇప్పుడు ఇందులో ఏంటంటే బాగా మురికి ఎక్కువ ఉంటాయి చూసారండి, సార బట్టలు కొంచెం బాగా మురికి ఏమన్నా అటువంటివి ఉంటే వేసుకోవచ్చు. డార్క్ వాష్ అంటే ఏంటంటే ఇప్పుడు ఇది కలర్స్ ఉంటాయి కదండి, ప్లెయిన్ కలర్స్ కాకుండా డార్క్ అన్నిటితో చేస్తే మీకు కలర్ కలిసిపోతుంది కాబట్టి అటువంటి. క్లారిటీ వైట్ తగ్గిపోయిందన్న, ఇది వైట్ తగ్గింది ఏంటి? అవుతుంది పర్లేదు, ఏమో అవుతుంది. డార్క్ అంటే ఇది డార్క్ వాష్ అంటే ఏంటంటే మీకు చెప్పాను కదండి, డార్క్ షర్ట్లు అటువంటివి వేసుకోవచ్చు. స్టెయిన్ కేర్ అంటే ఏంటంటే ఇప్పుడు మీ శారీస్ కానీ బ్లౌజెస్ కానీ మీ పిన్స్ కింద ఉంటాయి కదండి, అటువంటి ఏమైనా సపరేట్గా వేసుకుంటే వేసుకోవచ్చు. క్విక్ టెట్ అంటే ఒక అరగంట వాష్ అండి, ఓన్లీ అరగంటలో వాషింగ్ అనేది అవుతుంది. మీకు ఆన్ చేయటం మీరు రెగ్యులర్ అయితే ఈ మిక్స్లో పెట్టుకోండి, మిక్స్లో పెట్టి స్టార్ట్ చేసుకుంటే సరిపోతుందండి. రెగ్యులర్ అయితే రెగ్యులర్ స్టార్ట్ అంటే అది నొక్కాలంటే సరిపోతుందండి. ఇంకా అంతా ఉతకడం, జాడించడం, ఆరబెట్టడం అంతా కూడా అది జరుగుతుందండి. ఉతుకుతున్నప్పుడు లైట్ అనేది ఇక్కడ వెలుగారుతుంది, జాడిస్తున్నప్పుడు ఇక్కడ, ఆరబెడుతున్నప్పుడు అంటే ఏదైతే జరుగుతుందో అది వెలుగారుతూ ఉంటుందండి లైట్. రెగ్యులర్ ఆన్ చేయడం, మీరు రెగ్యులర్ వాష్ అయితే మిక్స్లో పెట్టుకోవడం స్టార్ట్ చేసుకోవడం రెగ్యులర్గా జరిగేది. కానీ ఎప్పుడైనా సపరేట్ అంటే దేంట్లో పెట్టినా ఉతకడం, జాడించడం, ఆరబెట్టడం అనేది కామన్ అండి. కాకపోతే ఏంటంటే మీకు సపరేట్ బట్టలు సపరేట్ వాష్ అంటే కాటన్ బట్టలు కాటన్ విడిగా అలా అయితే పెట్టుకోవటం లేదు. రెగ్యులర్ అంటే ఆన్ చేయటం, ఇందులో పెట్టుకోవటం, మూడో దాంట్లో స్టార్ట్ చేసేటం. ఇంకంతా దుప్పట్లకు మాత్రం ఇది నాలుగోది. మీకు ఏంటంటే రెగ్యులర్గా అందులో నేను ఉతకడం, జాడించడం, ఆరబెట్టడం అనేది టోటల్గా అంతా కూడా ఆటోమేటిక్. వేడి నీళ్ళు దేంట్లో పెట్టినా ఆటోమేటిక్గా టెంపరేచర్ సెలెక్ట్ అవుతుందండి. వేడి నీళ్ళు ప్రతి దాంట్లో కూడా సెలెక్ట్ అవుతుంది. ఇందులో 6.5 ఉండి అంటే బెడ్ జతలు అయితే 6 జతలు వేసుకోవచ్చు బట్టలు అయితే. అదే ఏదైనా సరే 6 జతలు వేసుకోవచ్చు. ఇప్పుడు రగ్గు, స్వెటర్ అటువంటివి ఉంటే ఒకటే అండి. మామూలు పల్సన్ బెడ్ షీట్స్ ఉంటాయి కదా, అవి అయితే ఒక 2-3 వేసుకోవచ్చు. రగ్గులు అయితే ఒకటే. ఈ ఆప్షన్స్ కూడా మీకు ఆటోమేటిక్గా సెలెక్ట్ అవుతాయండి. ఇవి కూడా చెప్పండి, ఒకసారి చెప్పేస్తాను చూడండి. ఆన్ చేసిన తర్వాత ఇక్కడ మీరు సెలెక్ట్ చేసిన తర్వాత ఇక్కడ చూడండి ఆప్షన్స్ వస్తున్నాయి. ఇవ్వండి స్పిన్ అనేది తిరిగే స్పీడ్ సెలెక్ట్ చేసుకోవచ్చు అండి. స్పిన్ ఆర్పిఎం స్పీడ్ ఎంత కావాలో అంత. అది మీకు సాధారణంగా అవసరం ఉండదు, మీరు కన్ఫ్యూజ్ అవుతారు. రెగ్యులర్గా ఇందులోనే పెట్టి స్టార్ట్ చేసుకోండి. తర్వాత ఈ టెంపరేచర్, వేడి నీళ్ళు టెంపరేచర్ ఎంత కావాలో మనం సెలెక్ట్ చేసుకోవచ్చు. లేదా ఇక్కడ సెలెక్ట్ చేస్తే ఆటోమేటిక్గా సెలెక్ట్ అయిపోతుంది. అక్కడ చేసుకుంటే స్టార్ట్ అయితే మీరు స్టార్ట్ చేసేటమే. మూడోది పెట్టుకోవడం. అక్కడ 1000 ఉంది. ఆర్పిఎం స్పీడ్, తిరిగే స్పీడ్ అండి, బట్టలు ఆరబెట్టే స్పీడ్ 1000 ఆర్పిఎం స్పీడ్. ఓకే.
మామూలుగా అదే చూసుకోవాలంటే అదే చూసుకుంటుంది కదా. ఆటోమేటిక్గా మీరు ఇక్కడ సెలెక్ట్ చేసేస్తే దాన్ని బట్టి ఆటోమేటిక్గా చూసుకుంటుంది. మళ్ళీ చెప్తున్నాను చూడండి, కాటన్ అంటే ఓన్లీ కాటన్ బట్టలు అండి. కాటన్ ప్లస్ అంటే కాటన్లో పెద్ద షర్ట్లు ఏమైనా ఉంటే వేసుకోవచ్చు అండి. మిక్స్ అంటే అన్నీ కలిపి. ఈజీ కేర్ అంటే పల్చన క్లాత్స్, దుప్పట్లో. అలర్జీ కేర్ అంటే మంచం మీద ఉన్న వాళ్ళు, బ్యాక్టీరియా అటువంటి ఏమైనా ఉంటే. స్టీమ్ కేర్ అంటే ఇందులో స్టీమ్ వాష్ చేస్తుంది. మీకు ఏదైనా కూడా ఇక్కడ పెట్టుకున్న తర్వాత స్టార్ట్ నొక్కితే సరిపోతుంది. అది అక్కడ పెట్టుకుని ఇది నొక్కాలి, ఈ స్టార్ట్ బటన్ నొక్కాలి, అప్పుడే స్టార్ట్ అవుతుంది అండి మిషన్.